สบายดีท่านผู้ชม ชาวไทย ชาวลาว และชาวต่างประเทศ มื้อนี้ก็มาพ้อกันคือเก่า ออกมาสายแน่มื้อนี้ มาถึงหม่องกิน 9 นาฬิกาตรงเป๊ะ เลี้ยงวัวเหมือนเดิม หญ้าหมู่นี้มันก็กินเด้พี่น้อง แต่ว่ามันหั้งยาก ต้องไล่ลัดหน้าลัดหลังมันไว้ มันก็กินได้หลากหลายพี่น้อง ถ้าเฮาปล่อยเลี้ยง ถ้าเฮาล่ามมันก็จำกัดหม่องมันกิน ถ้ามีเวลา มีโอกาส มีพื้นที่ว่าง ปล่อยเลี้ยง ปล่อยเลี้ยงเลยเนาะพี่น้อง เขาก็ได้อารมณ์ดี มื้อนี้ก็ฟ้าแดดก็เป็นจั่งใดบุ บอกบ่ถูก สิแดดสิบดบุ ลมก็มีอยู่พี่น้อง แต่แดดบ่ทันได้มีคือมื้อวาน มื้อวานส่ำนี้แดดออกแล้ว 9 นาฬิกา กิน 5-6 ชั่วโมงก็อิ่มละ งัวไทยพี่น้อง มันกินน้อย น้อย ตอหญ้านี่ก็คม คม กินแต่หน่อไม้ มื้อนี้ได้กินมาม่าพี่น้อง แล้วก็ปลาทู หลวงตาเพิ่นบิณฑบาตมา เพิ่นเอาให้ แม่นสิไปอยู่ไสก็บ่ทิ้งเพิ่นดอกพี่น้องเอ้ย หลวงตาเพิ่นให้ข้าวยามมื้อแลง ไปอยู่ไกลปานใดก็สิขี่มาเอาคือเก่า ดีกว่าซื้อเด้พี่น้อง เหลือกินตอนเช้านำ ตอนเช้าของมื้อใหม่ ป๊าด นี่เห็ดกินได้พี่น้อง แต่ว่ามันมีน้อย มันบ่มีหลายเป็นหมู่เนาะพี่น้อง เห็ดนุน บ้านทุกข่อยเอิ้นเห็ดนุน มันมีสีขาวและสีแหล่ สีขาวและสีเทา สีแหล่ มันก็สิเบ็ดไปหาตั้งแต่เขา เป็นใดแล้วพี่น้อง ฝนเซาตกคือทางพี้ไป ทางพี้ 2 อาทิตย์กว่าแล้วเด้ ฝนเซาตก ทำเสียกผูกคอให้มัน ตัวใดมันจับยาก มันคุ้นแคะ สิคุ้นแหน่ก็บ่คุ้น มันแห่เนาะ มันแห่คัก สิคุ้นคัก สิแห่คักแห่แหน่กะ ตัวใดมันแห่กะผูกเงื่อยเสียกมัน มันจับเขาบ่ได้ ตัวใดพอจับเขาได้ก็ผูกตะคอเนาะพี่น้อง มันก็กินจั่งซี้ ส่ำนอกลวดล่ะว่า เขาเจ้าว่านอกลวด มันสิอยู่ อันนี้ก็ส่ำนอกลวด เฮาย่างลัดหน้าลัดหลัง บ่ให้มันย่างคัก ตอนนี้ก็สิปล่อยมันย่างไปก่อน เฮาก็ไปลัดอยู่พู้น แล้วไปตีมันกลับมา เข้าไปในดงก็มีแต่ย่างคือเก่า ปล่อยมันย่างก่อนเนาะพี่น้อง มันย่างจูใจ เฮาก็ไปตีลัดหน้ามันกลับคืนมา นี่ดงเห็ดเด้อพี่น้อง มีเจ้าของเบิดเด้อนี่ มีเจ้าของเบิดเลย ผู้ใหญ่บ้านดอนยุง ประกาศดีดีพี่น้อง เพิ่นได้แหนบทองซะใดบุ เล็กๆ น้อยๆ ลาวประกาศเบิดดีคือกันล่ะ ดินฟ้าอากาศลาวก็ประกาศเด้พี่น้อง นายบ้าน อากาศดีบ่น้อ พี่น้องฝั่งลาว ใกล้ถึงบุญข้าวประดับดินละ งูเห่ายังหลายเด้อพี่น้อง ประมาณบ่าย 3 บ่าย 3 ครึ่ง บ่าย 4 บ่าย 5 มันออกหากิน ดูดงัวอยู่บังอยู่ทางพุ้นพี่น้อง เฮาย่างมาลัดหน้ามัน อยากให้มันไปกินหม่องเขา หม่องบ้าน กด ขอบคุณขอบใจพ่อแม่พี่น้องป้องปาย กดไลค์แล้วก็กดติดตามให้แหน่เด้อพี่น้อง กดกระดิ่งให้นำแหน่ ถ่ายเลี้ยงงัวก็เลี้ยง ถ่ายให้แต่เบิ่งงัวนี่ล่ะพี่น้อง เลี้ยงไก่ก็ถ่ายไก่ให้เบิ่ง เลี้ยงเป็ดก็ถ่ายเป็ดให้เบิ่ง เลี้ยงวัวก็ถ่ายหญ้าและธรรมชาติ พุ้นนี่งัวเฮาพี่น้อง อะไรอีขาว มื้อนี้มันคือบ่ไปทางใด ไปทางใดก็ไปเบิด ไปจนสุดสาว เฮาจั่งไล่กลับพี่น้อง โชคดีนะ จั่งมีหม่องเลี้ยง เพิ่นบ่เฮ็ดนา ก็บ่แม่นงัวใหญ่ดอกพี่น้อง งัวน้อย งัวกี้ งัวกาย งัวไทย มีหลายชื่อ งัวกระโดน งัวขี้แก่น งัวเขมรน้อย อยากได้แต่แนวงัว อันกระโดนใหญ่หูจ้ำแล้วพี่น้อง สมัยตะกี้ โตสูงๆ ใหญ่ๆ ท้องเขินๆ หนังหนาๆ ท้องเขินๆ หูน้อยๆ ของเขมรก็มีเด้พี่น้อง งัวแมวใหญ่ เขาเจ้าเอิ้นว่างัวแมวใหญ่ งัวใหญ่ล่ะ แต่ว่ามันหั้งหูน้อยๆ เอิ้นกระโดนใหญ่หูจ้ำ หูเทียมเกียน สมัยเก่าเลย กึกเลย อยากได้แนวอยู่ แม่กินหญ้าดอกหญ้าหยังไป จั่งไล่มันลงมาให้มันย่างก่อนพี่น้อง ไล่มันลงมา วนอยู่นี่ล่ะ กินแต่หม่องเก่าๆ มันก็สิเบื่อ คนก็หาหม่องนั่ง มันสิขึ้นไปพุ้นเด้พี่น้อง ซัง มีไฮ่เดียวนะ แล้วก็มีหญ้าน้อยๆ นะ นั่นน่ะ สิตรงที่ลี้ไปก็บ่ว่าดอก ถ้าเบิ่งซุมน้อยตรงมาแล้ว ซุมใหญ่จะไปนำบ่ เด้อ ให้มันย่างก่อน มันอยากย่าง มาเอาไปเลี้ยงแหน่พี่น้องฝั่งลาว มาเอาไปเป็นพ่อพันธุ์แหน่ ตัวผู้ใหญ่หลายโต กำลังเป็นหนุ่มอยู่นี่ มาเอาแหน่ เพิ่นมีแต่งัวน้อย มาเอาข้ามโขงไปเลี้ยงแหน่ เบิ่ง ย่างเนี่ยพี่น้อง กินย่าง คันมันบ่กินย่าง มันบ่ไวปานนี้ดอก มันสิขึ้นไปหยัง เข้าดงบ่เข้าเด้อ หญ้าหลายปานนี้ กินอยู่นี่ก็บ่อึด หญ้าน่ะ คันมาซ่ามันสิกิน น้ำก็บ่อึดพร้อม ไปดงก็น้ำ เดี๋ยวก็หิวน้ำ มีแต่ย่างซื่อ ใบเพกก็บ่ได้กินส่ำใด มื้อนี้ซัด M100 มาเด้ อย่าล้อกับกูเด้อ กูหลอน M100 เด้อ บ่นั่งก็ได้เด้ ย่างก็ได้เด้ นั่นน่ะพี่น้อง มันสิขึ้นคูสาเขา มันสิขึ้นคูคันสา มันย่างยังว่าหญ้าบ่อึด ว่าแม่นน้ำกินนี่ ขึ้นไปก่อน ไล่ลงมาแล้วจั่งมากิน โชคดีเหลืออยู่สองขวดใหญ่ แดง นี่ย่างไปไส มันกิน คนไทยเอิ้นถั่วหังกะด้าพะนะ ใบจั่งซี้พี่น้อง มันกินดีดี มีประโยชน์หรือบ่มีประโยชน์ก็บ่จัก นี่ เป็นเครือเป็นดอกเหลืองๆ สิ มันแก่โตไป มันกินดีดี เหี่ยนๆ ก็เล็มดี ยามมื้อแลงแฮ่งเล็มดี งัวไทกี้นะพี่น้อง ขายได้ส่ำใดมัน แต่ว่างัวก็ขึ้นแล้ววะ อย่างน้อยก็สิได้อยู่ที่ 15,000 16,000 ตัวผู้น้อยก็ได้ ตัวเมียเก็บไว้ก่อน บ่ค่อยได้ตัวเมีย ได้แต่ตัวผู้พี่น้อง เห็นว่ากูเป็นกะเทยก็มาเฮ็ดใส่แต่ใจกู ตั้งแต่ตัวผู้ก็ดีกันล่ะ มันให้เฮาได้มีเงินใช้ ขาวอะ นี่แหล้วจั่งซี้ล่ะ จั่งซี้ล่ะพี่น้อง อีขาวอะ มันสิพาหมู่ย่างไปซะนี่ มึงสิไปไส กูสิน็อกลวดด้วยขากูสองข้าง บ่มีหม้อไฟเงินซื้อลวดดอก แต่โทรศัพท์ฮ้างก็บ่มี